సిమెంట్ అవసరం లేదు, ఇసుక అవసరం లేదు, అసలు ప్లాస్టింగ్ అవసరం లేదు. నేనే షాక్ అవుతున్నాను. 4 టన్ను వరకు దానిపైన వెయిట్ పెట్టినా కూడా పిల్ల ఇరగదు. 4 టన్నులు ఒక పిల్ల మీద పెట్టినా ఇరగదు. 4 టన్నులు పెట్టినా కూడా ఇరగదు. అంత స్ట్రాంగ్ గా ఉంటుంది. 100%. సో హలో గాయస్, కొత్త వీడియో అనమాట. చాలా మందికి యూస్ఫుల్, అది కూడా కొత్త ఇంటి కోసం ఎవరైతే కట్టాలి అనుకుంటున్నారో వాళ్ళ కోసం బెస్ట్ వీడియో ఇది. ఇది ఒక కొత్త టెక్నాలజీ అనమాట ఇల్లు కట్టడం కోసం. సో చూడండి, ఇంటర్లాకింగ్ బ్రిక్స్. సో బ్రిక్స్ అంటే ఇటుక. సో ఇంటర్లాకింగ్ బ్రిక్స్. ఎందుకంటే ఒక ఇల్లు కట్టాలంటే ఇల్లు కట్టి చూడు, పెళ్లి చేసి చూడు అనే సామెత ఒకటి ఉంది కదా. సో ఇల్లు కట్టాలంటే స్థలం తీసుకోవాలి, మొత్తం ఫస్ట్ నుంచి మనకి హ్యాండర్ ఇచ్చిన వరకు పెద్ద తతంగమే అది. సో చాలా ఖర్చుతో కూడుకున్న వ్యవహారం అది. ఇప్పుడుండే రోజుల్లో ఇల్లు కట్టడం అనేది అంత ఈజీ కాదు. ఇది వచ్చేసి ఇంటర్లాకింగ్ బ్రిక్స్ వచ్చేసి సిమెంట్ అవసరం లేదు, ఇసుక అవసరం లేదు, అసలు ప్లాస్టింగ్ అవసరం లేదు. నేనే షాక్ అవుతున్నాను. సో మన అనంతపురంకి కొత్త టెక్నాలజీ అనమాట. సో అనంతపురం ఒక్కటే చెప్తున్నాను, ఎందుకంటే అన్ని చోట్ల దీని గురించి ఐడియా ఉంది. బట్ మన అనంతపురంలోనే వీళ్ళు ఇలా కొత్తగా టెక్నాలజీ తీసుకొచ్చారు. మొత్తం అంతా జీవిస్తాను. ఇంకా వీడియోకి వెళ్ళిపోయే ముందు ప్లీజ్ కొత్త వాళ్ళు చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి, అలాగే వీడియోకి లైక్ చేయండి, షేర్ చేయండి, చాలా మందికి షేర్ చేయండి. దీని గురించి తెలుసుకుంటారు, కొత్త టెక్నాలజీ ఇది. చూడండి, మనకు ఇసుక, ప్లాస్టింగ్, సిమెంట్, జాయింట్ అవసరం లేకుండా తక్కువ ఖర్చుతో అద్భుతమైన నిర్మాణానికి మీకు తోడుగా అని వీళ్ళు రాశారనమాట. ఇదే మనకి బ్రిక్స్. సో ఇటుక. సో ఇక్కడ తయారు చేస్తున్నారు. ఆ తయారు చేసే విధానం ఏంటి, ఇవి ఎంత లో బడ్జెట్ అంటున్నారు కాబట్టి ఎంత ఏంటి మొత్తం అంతా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అలాగే అనంతపూర్ హ్యుమానిటీ, పేదవాళ్ళకు హెల్ప్ చేస్తుంటాను, నా రెండో ఛానల్ అనమాట. సో డిస్క్రిప్షన్లో లింక్ పెడతానంటే యూట్యూబ్లో వెళ్ళి సెర్చ్లో అనంతపూర్ హ్యుమానిటీ అని కొడితే వస్తుంది. అందులో ఓన్లీ పేదవాళ్ళకే హెల్ప్ చేయడం అనమాట. సో ఆ ఛానల్ వెళ్ళి సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. ఇంకెక్కువ ల్యాక్ చేయకుండా మనం వెళ్ళిపోదామా. సో మన అనంతపురంలోనే ఇలా కొత్త టెక్నాలజీతో ఇల్లు కడతారంటున్నారు. తక్కువ ఖర్చు, తక్కువ సమయం. సో దీని గురించి 2 మాటలు మాట్లాడదాం. చెప్పండి సార్ దీని గురించి. యాక్చువల్గా కన్స్ట్రక్షన్ డిపార్ట్మెంట్లో దినదినానికి లేబర్ కొరత ఎక్కువైంది. ఇప్పుడు గోడ కట్టాలంటే సిమెంటు, ఇసుక ముఖ్యంగా అవసరం. ఇప్పుడు చాలా కన్స్ట్రక్షన్, ఇప్పుడు ముఖ్యంగా ఇసుక ఇవి ఎక్కువైపోయినాయి కాస్ట్. సో దీనికి ఇసుక, సిమెంట్, ప్లాస్టింగ్ అవసరం అంటున్నారు. అది ఎలా ఉంటుంది, నిలబడుతుందా, స్ట్రాంగ్గా ఉంటుందా, దానికన్నా బెస్టా చెప్పండి. యాక్చువల్గా ఇది ఇంటర్లాకింగ్ బ్రిక్స్ అంటారండి. ఇవి సిమెంట్ గోడ కట్టాలంటే సిమెంట్, ఇసుక అవసరం లేకుండా లేబర్ ఖర్చు కూడా తగ్గుతుంది. ఇవి ఇంటర్లాకింగ్ బ్రిక్స్ అని కొత్తగా అనంతపురానికి పరిచయం చేసి ఉన్నాము. ఇవి ఎలా తయారు చేస్తామంటే ఫ్లయాస్, డస్ట్, 6 mm మిక్స్ చేసి వేస్తాము. మినిమం 4 టన్ను వరకు దానిపైన వెయిట్ పెట్టినా కూడా పిల్ల ఇరగదు. 4 టన్నులు ఒక పిల్ల మీద పెట్టినా ఇరగదు. 4 టన్నులు పెట్టినా కూడా ఇరగదు. అంత స్ట్రాంగ్ గా ఉంటుంది. 100% షూర్. సో తక్కువ ఖర్చు అంటున్నారు. అది తక్కువ, ఇది తక్కువ. ఇదే తక్కువ. ఇప్పుడు లేబరు రోజుకి లేబరు కష్టమైపోయింది దొరికేది. గోడ కట్టాలంటే మినిమం
తక్కువ టైంలో గోడ ఈజీగా కట్టేయచ్చు. ఇలా పెళ్ళ ఒకటి ఇంటర్లాకింగ్ పేర్చుకుంటూ పోవడం వల్ల. ఇప్పుడు ఇటుక పెళ్ళకి మధ్యలో సిమెంట్, అది ప్లాస్టింగ్ వేస్తారు, సిమెంట్ వేస్తారు. ఆ మధ్యలో ఏమొస్తుంది? సైడ్ మన సిమెంట్ వండు వస్తుంది కదా, వండు ఒక్కటి పట్టించుకోవాలి అంతే. ఇటుక మధ్యలో అది సిమెంట్ పాలు వండు వస్తుంది కదా, అది మనం పట్టించుకుంటే చాలు. ఇంకా పుట్టి కవరింగ్ అవుతుంది. కావాలనుకుంటే లెవెల్ కావాలనుకుంటే మనం ప్లాస్టింగ్ చేసుకుంటారు కదా, అలా కాకుండా పుట్టి వేసుకొని డైరెక్ట్ పెయింట్ కొట్టుకోవచ్చు. సో ఇది ఎలా అమర్స్తారు ఒకదానికి ఒకటి, ఎలా ఏంటి నీట్గా ఎక్స్ప్లెయిన్ చేస్తాను. యాక్చువల్గా మనం ఇప్పుడు గునాది పైన పెళ్ళ కడతాం కదా, మామూలుగా ఏం చేస్తాం, మనం కల వేసుకొని దానిపైన ఒక పెళ్ళ పైన ఒక పెళ్ళ మనం సిమెంట్ ఇటుక పెళ్ళతో మనం గోడ కడతా ఉంటుంది. ఇది అట్లా కాదు, స్టార్టింగ్ మాత్రమే కొద్దిగా కల వేసుకొని ఈ పెళ్ళ ఇక్కడ దానిపైన గుచ్చిపెట్టేసి దీనిపైన ఇలా ఇలా కాలువ దానిపైన వేసి 1 by 1 మనం జోడించుకుంటూ పోవడమే. ఇప్పుడు ఇది పైన కట్టినాం కదా, ఇలా జోడించుకుంటా ఇలా జోడించుకుంటా ఇట్లా పైకి ఇక్కడ గ్రిప్ వస్తుందండి. ఇక్కడ లాకింగ్ ఉంది చూడండి, ఇంటర్లాకింగ్ ఉంది చూడండి. ఇక్కడ ఈ గాడిలో కూర్చుంటుంది పిల్ల, ఒకటి ఫుల్ సపోర్ట్ వస్తుంది. ఇలా గోడ కట్టిండాం అనమాట. చూడండి ఈ సైడు 1 by 1 మనకి కావాల్సింటే ఈ గాడిలోకి కొద్దిగా సిమెంట్ పాలు పోసుకోవచ్చు. ఇది ఇంకా క్లియర్గా చెప్పాలంటే ఇలా ఈ పెళ్ళ ఉంది కదండి, ఈ పెళ్ళ తీసుకొని ఈ సెంటర్ ఈ పెళ్ళకి ఇది గ్రిప్ వస్తుంది. ఈ గ్రిప్ 1 by 1 ఇంకోటి ఇక్కడ పెట్టు. ఈ గ్రూ వచ్చి దీంట్లో కూర్చుంటుంది. ఈ గ్రూ వచ్చి లాకింగ్, ఇంటర్లాకింగ్, వీటిని ఇంటర్లాకింగ్ అంటారు. ఇక్కడ చూడండి ఈ సపోర్ట్, ఇది సెంటర్. మనకి ఇంకా కావాలంటే ఇక్కడ కొద్దిగా పాలు పోసుకోవచ్చు. అవి సిమెంట్ వండు ఉంటుంది కదా, సిమెంట్ వండు ఇక్కడ పోసుకుంటే ఇంకొద్ది గ్రిప్ వస్తుంది. ఇలా పేర్చుకుంటూ పోతా ఉండడం. ఇంకోటినా అలా అంతే 1 by 1 పేర్చుకుంటూ పోవడం అంతే. గోడ ఈజీగా, లేబర్ తక్కువ ఖర్చుతో ఈజీగా అయిపోతుంది. గోడ సమయం కూడా ఆదా అవుతుంది, డబ్బులు ఆదా అవుతాయి. ముఖ్యంగా మన బేల్దార్ మేస్త్రి జాతికి ఒక్క హెల్పర్ మనిషి ఉంటే చాలు, ఈజీగా గోడ కట్టేయచ్చు. ఓకే రెడీ. ఇప్పుడు చూసినారు కదా ఇక్కడ గోడ ఎలా కట్టాలి అనేది, వీటిని ఎలా తయారు చేస్తారో మా దగ్గర ఆ విధానం చూపిస్తాము. మాదే ఓన్ ట్రాన్స్పోర్ట్తో ఇట్లా మేము సప్లై ఇస్తాము. అవునవును, ఆర్డర్ ఎవరు అడిగితే వాళ్ళు పంపిస్తూ ఉంటాం. అవునవును, 2 రకాలు ఉంటాయండి. 6 inches 9 inches ఉంటాయి. వాళ్ళకి కస్టమర్కి ఏది కావాలంటే అది పంపిస్తూ ఉంటాము అంతే. అక్కడ గోడ ఎలా కట్టాలో చూపించినాం కదా, ఆ పెళ్ళ తయారు చేసే విధానం ఇది. ఇక్కడ మా మిషనరీ, ఇది ఫ్లయాస్ అంటారండి. ఇక్కడ ఇది వచ్చేసి 6 mm, ఇది వచ్చేసి ఫ్లయాస్, ఇది వచ్చేసి 6 mm. ఇది ఒక 20% కలుపుతాము, అదొక 20% కలుపుతాము, డస్ట్ ఒక 40%. వీటిలో ఇంకొకటి సిమెంట్ అనేది పెళ్ళ స్ట్రాంగ్ కోసం 20% కలుపుతాం. మీరు అక్కడ సిమెంటే వాడము, సిమెంటే అవసరం లేదని చెప్పారు కదా, ఇప్పుడు సిమెంట్ చెప్తున్నారేంటి? ఓకే అది కూడా ఎక్స్ప్లెయిన్ చేస్తాం మీకు. యాక్చువల్గా మనము గోడ కట్టేటప్పుడు ప్లాస్టింగ్ చేస్తాం కదా, వాటికి సిమెంటు ఇసుక అవసరం లేదు. ఈ పెళ్ళ స్ట్రాంగ్ రావాలంటే మనం ఇక్కడ కొంత మిక్స్ చేస్తాం, 20% మిక్స్ చేస్తాం అంతే. అక్కడ మీకేం అవసరం లేదు, సిమెంటు ఇసుక యాక్చువల్గా అవసరం లేదు. అక్కడ పని ఈజీగా అయిపోద్ది. ఇలా ఈ 40% 20% ఇదో 20% తీసుకొని ఈ బాయిలర్లోకి వేసి ఇలా తిప్పుతాం. ఇలా మిక్సర్, ఇది యాక్చువల్గా ఇలా మిక్సింగ్ అయిపోయిన తర్వాత ఈ కన్వర్ బెల్ట్ ద్వారా ఆ మిషన్ దగ్గరికి పోతుంది. చెప్పండి, అన్ని మిక్స్ చేస్తున్నారు. అదే ఏమేమి మిక్స్ చేస్తున్నారు ఇప్పుడా? సిమెంట్, ఈ ఫ్లయాసు మనం యాక్చువల్గా ఫ్లయాసు 20%, 6 mm 20%, డస్ట్ 40, సిమెంట్ వచ్చి 20% మిక్స్ చేస్తాం. మిక్స్ చేసి ఇట్లా గంపల ద్వారా దీంట్లోకి వేసి నీట్గా ఇట్లా మిక్సింగ్ చేసి తర్వాత కన్వర్ బెల్ట్ ద్వారా ఆటికి పోతుంది. ఇందులో నుంచి మనకి బెల్ట్ ద్వారా, ఇందులో నుంచి ఈ బెల్ట్ ద్వారా మిషన్ దగ్గరికి పోతుంది. ఇప్పుడు మనం ఒక 5 to 10 minutes ఫుల్ మిక్సింగ్ అయిన తర్వాత ఇలా కన్వర్ బెల్ట్ ద్వారా మెటీరియల్ ఇక్కడ మిషన్ దగ్గరికి వస్తుంది. ఇక్కడ కొంచెం స్టాక్ చేసుకొని తర్వాత ఇలా ప్రెస్సింగ్ చేస్తాం అన్నమాట. ఇదో చూడండి,
ఇట్లా ఫుల్ ప్రెస్సింగే వచ్చేస్తుంది, ఫుల్ ప్రెజర్తో వస్తుంది. చేసిన తర్వాత మనం ఏం చేస్తామంటే ఈ 1 డే ఇక్కడ స్టాక్ పెడతాం. 1 డే ఇక్కడ పెట్టిన తర్వాత వీటిని ఇక్కడి నుంచి అక్కడ షిఫ్ట్ చేసి అక్కడ 20 days మ్యాక్సిమం క్యూరింగ్ అవుతాయి, ఫుల్ క్యూరింగ్. అక్కడ క్యూరింగ్ అవుతున్నాయి కదా, అక్కడ వెళ్దాం రండి, చూపిస్తాను. ఓకే అండి, ఇక్కడికి తీసుకొని వచ్చి మనం పిల్ల మ్యాక్సిమం 20 days ఫుల్ క్యూరింగ్ పెడతాం. వాటర్ ఫుల్ క్యూరింగ్ పెట్టిన తర్వాత కస్టమర్ ఆర్డర్ పైన మనం సప్లై చేసి అలా గోడ కట్టుకోవచ్చు. బ్రిక్స్ వల్ల, ఈ ఇటుక వల్ల ఇంకొక అడ్వాంటేజ్ ఉందంటున్నారు, అది కూడా కనుక్కుందాం. చెప్పండి సార్. ఈ బ్రిక్స్ వల్ల ఇప్పుడు మామూలు టెంపరవరీ షెడ్స్ ఇలాంటివి కడతాం కదా, ఈ ఇంటర్లాకింగ్ వల్ల మనం ఒక్కొక్కటి మనం ఇక్కడ పేర్చింటాం కదా, వీటి వల్ల ఇక్కడ ఏదన్నా మనకి కంఫర్ట్ లేదు, ఇక్కడ నుంచి వేరే సైడ్ షిఫ్ట్ చేయాలా, ఇంకొక గోడ కట్టాలంటే కూడా ఇక్కడ తీసేసి ఇది ఒక్కొక్కటి 1 by 1 తీసి ఇంకో సైడ్ ఆటోమేటిక్గా కట్టుకోవచ్చు. పిల్లలతో ఇప్పుడు ఈ గోడ కట్టినాం కదా, ఈ గోడ పగలగొడితే మ్యాక్సిమం 60% వేస్టేజ్ పోతుంది. అదే ఒక్కొక్క పిల్ల నీట్గా రాదు దానివల్ల దీనికి ప్లస్ అడ్వాంటేజ్ అది, ఒక్కొక్క పిల్ల నీట్గా వస్తుంది, ఇంకోసారి మనం యూజ్ చేసుకోవచ్చు. అదొక అవకాశం ఉంది వీటిలో. సో దీనివల్ల ఇంకొక యూజ్ ఏంటంటే, ఇప్పుడు అది కట్టారు కదా, ఇప్పుడు అది ఒకటి తీయొచ్చు కానీ నీట్గా రాదు, దగ్గర ఒక 50-60% వరకు పోతుంది. మనకి ఇదే ఎతికినా ఒక్కొక్కటి నీట్గా వస్తుంది. సో ఇంకొకసారి కూడా మనం కట్టుకోవచ్చు, రీకన్స్ట్రక్షన్ చేసుకోవచ్చు. సో ఇదొక మంచి విషయం, ఇదొక మంచి బెనిఫిట్. సో ఇది మనకి 2 రకాలకు కూడా యూజ్ అవుతుంది. సో ఇది ఆల్రెడీ కట్టారు కదండి, ప్రజెంట్ ఇదైతే కట్టేశారు. మనకి వద్దు తీసేయాలనుకుంటే సో ఒక్కొక్కటి తీసి మనం రీకన్స్ట్రక్షన్ కూడా వాడచ్చు నెక్స్ట్ దానికి కూడా. సో ఇది మంచి బెస్ట్ ఆప్షన్ ఇది. సో అలా ఒక్కొక్కటి తీసేసి నీట్గా క్లీన్గా వచ్చేస్తుంది అనమాట. అదే మనకి అది అనుకోండి, సో రాదనమాట. అది మంచి ఆప్షన్ అనమాట, మనకి చాలా బాగా నచ్చింది. ఇలా కూడా యూజ్ చేసుకోవచ్చు. చూసారు కదా, మొత్తం మీకు నీట్గా ఎక్స్ప్లెయిన్ చేశాను. సార్ కూడా మనకు నీట్గా ఎక్స్ప్లెయిన్ చేశారు. సో మీకు నీట్గానే అర్థమైంది అనుకుంటున్నాను. తక్కువ ఖర్చుతో, తక్కువ సమయంతో, లేటెస్ట్ టెక్నాలజీతో ఇది కట్టడం అనమాట. సో ఇందులో కూడా మనకి 2 రకాలుగా దొరుకుతా అంటున్నారు, అది కనుక్కుందాం. చెప్పండి సార్. యాక్చువల్గా చూసుకుని 12 అడుగులు లెంత్ ఉంటుంది, వెడల్పు 9 అడుగులు, హైట్ వచ్చేసి 5 అడుగులు ఒక పిల్ల. ఇంకొకటి సేమ్ 12 అడుగులు లెంత్, 6 అడుగులు వెడల్పు, 5 అడుగులు హైట్. సో అడ్రస్ చెప్పండి సార్. ఆలమూరు రోడ్డు, HP పెట్రోల్ పంపు నియర్ PVKK. సో రుద్రంపేట బైపాస్ నుంచి స్ట్రైట్గా వస్తే మనకు PVKK కాలేజ్ దాటి ఆలమూరు రోడ్డు, సో HP పెట్రోల్ బంక్ వస్తుంది. కొంచెం ముందు వస్తే మనకు అప్పుడే కనిపిస్తుంది అనమాట, బోర్డు కూడా వేశారు, ఇక్కడ మెయిన్ రోడ్లోనే ఉంటుంది. సో మరి ఇంటర్లాకింగ్ బ్రిక్స్ అన్నారు కదా, ఇవి చూస్తే వేరేలా ఉన్నాయి, ఇవి ఏంటి కొంచెం చెప్పండి సార్. దీని గురించి. ఇవి మామూలు సిమెంట్ బ్రిక్స్ అండి. ఇవి కూడా మా దగ్గర సేల్ చేస్తాం. ఇవి మంచి క్వాలిటీ, మంచి ప్రెస్సింగ్తో తయారు చేస్తాం మేము, మంచి క్వాలిటీతో ఉంటాయి. ఇవి కూడా సేల్ చేస్తాం మేము. ఇవి కూడా దొరుకుతాయి. యాక్చువల్గా ఇక్కడ వచ్చి 21 రూపీస్కి ఇస్తున్నాము. విత్ ట్రాన్స్పోర్టేషన్ అంటే మాదే ట్రాక్టర్ పెట్టుకొని 23 రూపీస్ డెలివరీ ఇస్తాం టౌన్కి. ఒకే సైజు, అన్నీ సేమ్ సైజు. సో ఇదేనమాట ఫ్రెండ్స్ వీడియో. మీకు ఎలాంటి డౌట్స్ ఉన్నా వీళ్ళ ఫోన్ నెంబర్ స్క్రీన్ పైన వేస్తాను. మీకు ఎలాంటి ఇన్ఫర్మేషన్ ఉన్నా, డౌట్ ఉన్నా వీళ్ళకి ఫోన్ చేసి కనుక్కోవచ్చు, మీకు నీట్గా ఎక్స్ప్లెయిన్ చేస్తారు. సో ఇది మంచి మీకు యూస్ఫుల్ వీడియో అనుకుంటున్నాను. సో ఇక్కడితో ఈ వీడియో ముగిస్తూ నెక్స్ట్ వీడియోలో కలుద్దాం. సో కెమెరా ఉమెన్ తేజస్వితో మీ ప్రవీణ్. ఓకేనా, బాయ్.